เอาอารมณ์วีน เอาแต่ใจยังบ่เปลี่ยนนี่ล่ะ อยู่ก็ยากนะ เพราะฉะนั้นก็ใจแข็งแรงอยู่ผู้เดียวไปโลด เอาแท้แม่ ถ้าว่าหั้นปั๊บนี่ ผู้ใดเฮ็ดให้เจ้านิสัยเสียแบบนี้แหม เอาแต่ใจเนี่ยฮะ เดี๋ยวอีเว้าให้ฟัง หนึ่ง บทเรียน สอง อ้อนมาพอแล้ว จนไม่รู้เรื่อง เขาบอกให้งมหยังงมเบิด บัดทีนี้มาเจอผัวนี่ บัดทีเนี้ย มันคนละแบบ เลยมางัดข้อกับลูกกับเต้านี่ติ อ้าว สุดท้ายลูกเต้ารับกรรมนี่แบบเนี้ย มันมีบทเรียนหลายๆ อย่าง เห็นบ่ล่ะ พอแต่งปั๊บ ยกให้เลย ลูกอยากอยู่ได้บ่ได้ แกก็บ่เข้าใจในชีวิต สุดท้ายลูกๆ ต้องทำใจและยอมรับว่าแม่เป็นจั่งซี้นะ พยายามอยู่ตรงใดก็อธิษฐาน พยายามอยู่ตรงใดก็อธิษฐาน เฮ็ดอย่างว่าบ่เป็นคนไว แล้วก็บ่เป็นคนเก่ง แม่ถือความอดทนสูง กูมีบ้าน มึงอย่ามาบังคับกู สุดท้ายเห็นบ่อยู่ให้เห็นน่ะ ยายเรียนทิ่มกับอีอ้ายคันน่ะ มาอยู่บ้านน้อยเฮา ที่ว่า ไปอีกแล้ว จำได้แล้ว จำได้แล้ว โตจำได้แล้ว ไปอีกแล้ว อันนั้นบ่ สุดท้ายนี่รวมทิฐิทั้งชีวิต ณ ขนาดนี้ กูต้องแข็ง กูต้องเก่ง มึงอย่ามาบังคับกู บ่ว่าลูกผู้ใด แม่นซั่นติ บ้านกู กูหาเอง มูลมังสังขยาไม่มีสิทธิ์บ้านใคร ถ้ากูยังไม่ตาย พู้นน่ะเฮ้ย เอ้า อันนั้นลูกสิไปภูเก็ตก็ โอ๊ย บ่ได้ ลูกสิเอาไปอยู่ไฮ่ก็ผิดใจ แต่จริงๆ แล้วในมุมมองข้อยว่า เออ ดี เพราะบ่ไหวเขาอุ้มไปแม่นบ่ ก็คือเขาห่วง แต่ว่าเจ้านี่เดือดก่อนเลย นี่ล่ะเขาจั่งว่านะ ลูก โอ้โธ่ อีน้อง มึงเว้าคือแท้ มึงสิอุ้มกูขึ้นรถตู้ปะลูกหมาหรือ แทนที่จะคิดว่า เออ เนาะ เจ็บเป็นแท้ๆ ก็ต้องเพิ่งเขา เขาบ่ทิ้งเฮานี่ โอ้ อุ่นใจ แต่พัดว่าเจ้าเดือดเหมือนไอ้ทรายบอกว่า บ่ไหวแล้วก็สิเอาไปอยู่ไฮ่นำ เจ้าก็ผิดใจ เข้าใจบ่ นี่คือข้อหนึ่ง ข้อหนึ่งคือว่า เจ้าคือแข็งแท้นะ หรือว่าเจ้ารวบรวมทั้งหมดสุดท้ายนี่มาระบายกับลูกนะ ทำได้ มันสิไปอยู่ได้ยังไงคะ เข้าใจ เข้าใจ เพราะเจ้าเป็นคนอยู่กับไผยาก เออ อันเนี้ยข้อยเข้าใจ พอเฮ็ดก้อนขึ้นมาปั๊บ ไอ้ลูกเขาก็ฟัดเมียเขา บัดนี้ด่าเมียเขาเอีย บ่ว่าอยู่กับใครทั้งนั้นน่ะ เจ้าไปอยู่กับใครบ่ได้ เพราะแม้กระทั่งเอาคนมาอยู่นำก็ยาก เพราะว่าเจ้าเป็นคนจั่งซี้ อันนี้ที่เว้ากันตรงๆ เลย เออ บ่รู้อะ เขามาบ้านหาแม่ ยังอีทุกข์อีทนยังไงอะ ยามบ่อยู่ก็คิดฮอด แต่พอเขาอยู่นำก็รำคาญ เข้าใจบ่ เจ้าเป็นจั่งซั้นเด้แม่ เออ ถูก แท้ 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 เบิดความเชื่อ อย่าให้แม่ไปตามสไตล์แม่ไป เอาไว้รอจนเจ้าหมดแฮงแล้วอ่อนจริงๆ พุ้นน่ะ เออ ใครซิเขาจะอีมาดูด้วย โดยแม่ก็บอกอีน้อง มึงอย่ามาลักอุ้มกู ปันลูกหมาขึ้นรถตู้ไปเด้น้องว่า ผัวมัน จริงๆ แล้วอะ คำพูดนี่มันเป็นคำพูดที่ให้แม่ปลื้มเด้ คำพูดเนี่ยมันเป็นคำพูดที่ให้แม่ปลื้มเด้ ว่าแม่อ่อนแล้วลูกบ่ทิ้ง เข้าใจบ่ แต่ว่ากับเจ้าคิดกลับกัน เข้าใจบ่ ตั้งหลัก ขอตั้งใส่ลูกเลย ก็ดีก็มีแม่อยู่บ้านน่ะ ก็ เออ มี บ่ว่างซั่นแหม มีหมาอยู่บ้านน่ะ เฝ้าบ้านอีก บ้านทีเดียว พวกจักบ่กินพู้นแหล้ว ว่าให้เขาลูกสาวล่ะ ว่าให้ลูกสาวล่ะ เออ จริงๆ เขาเว้าด้วยห่วง เออ ตอนนี้ยังแข็ง เออ ดึงบ่ได้ บอกว่าอยากให้พาไปเที่ยวก็ไปบ่ได้ ก็คือบังคับบ่ได้ แต่อีกหน่อยเฒ่าแล้วเนี่ย จริงๆ แล้วคำเนี้ยมันเป็นคำที่เราจะนึกถึงน้ำใจลูกว่า เออ ลูกห่วงเฮาเนาะ ถ้าเฮางอมแท้ๆ บ่มีผู้ใดทิ้งเฮา เจ้าต้องคิดจั่งซี้ แต่เจ้าตั้งท่าเลย ไปหาลูกชายก็ โอ๊ย ลูกสะใภ้ โอ๊ย สิอดบ่ได้ ไปหาลูกสาวก็สิ โอ๊ย เข้าใจบ่ล่ะ นั่นคือความทุกข์ที่เจ้าคิดนะ จากกาฬสินธุ์ไหนบ่ฟัง พอมาถึงน้ำนาว